కోనీ ఐలాండ్ రోలర్ కోస్టర్లో నిన్ను కంప్లీట్ చేసి తీసుకెళ్ళాను, గుర్తుందా? గుర్తుంది, నేను అప్పుడు వాంతి కూడా చేసుకున్నాను. అందుకని ఇప్పుడు పగ తెచ్చుకుంటున్నావా ఏంటి? నేను చాలా మంచివాడిని బకి. మన ఊహ నిజమే. డాక్టర్ జోలా ఆ ట్రైన్లో వస్తున్నారు. ట్రైన్ వేగంగా నడపమని హైడ్రా సభ్యులు డ్రైవర్ని బెదిరిస్తున్నారు. పాపం ఆయన వాళ్ళ చేతుల్లో ఇరుక్కుపోయినట్టున్నాడు. మనం త్వరగా వెళ్ళాలి, వాళ్ళు మెరుపు వేగంతో వస్తున్నారు. మనకి మిగిలింది 10 సెకండ్లు మాత్రమే. అవి మిస్ చేసామంటే అందరికీ చావు తప్పదు. అటు లోయింది, జాగ్రత్త. అందరూ సిద్ధంగా ఉండండి. వదలకు, ఆపకుండా షూట్ చేయి. రాకపోయింటే వాడిని కాల్చి పారేసేవాడు. అవును నిజమే. మళ్ళీ షూట్ చేయి. గట్టిగా పట్టుకో. చెయ్యి అందుకో.